주방 보니까 주방이 완전 새하얗고 아니 원래 아무것도 안 드시는 요리를 배달 잘- 음식 좋아하세요? 사실 그 동생이 나는 와 있어요. 요리 잘하는 동생이 원래 네. 마이애미에 사는데 네. 요리를 뭘 할까 네. 고민을 하다가 파스타를 어제 소스를 저녁에 이만큼 만들어가지고 놨으니까 우리가 면만 삶아서 네. 같이 먹자고요. 좋습니다. 와인에다가. 혼자 계실 때나 이럴 때 와인 같은 것들 드시고 나 하세요? 와인 좋아해요. 화이트 와인 좋아해. 예전에 레드 와인 좋아했는데 지금은 화이트 와인 좋아하고. 냉장고 한쪽만 열려요? 너무 지저분해서. 아니 지저분해서 열 수가 없었어요. 다 냉장고에 넣으신 것 같아요. 부엌에 있는 위에 거. 있는 거다 진짜 그냥 이렇게 막 여기 있던 거다 죽여 넣었어 진짜. 그리고 와인. 아, 시원하게. 안 돼, 지금 열면 안 돼요.